오늘은 6월 26일 저녁 때인데 유난히 환자들이 많이 문제가 생기네요. 벌써 튜브 교체한 것만 해도 3건이고 열도 많이 올라가고 오늘 이제 전화가 와가지고 그 환자들이 문제가 많았어요. 그래서 방금은 이제 그 항암 치료를 28번이나 받으신 분이 갑자기 이제 그 관을 넣었던 것이 빠졌다 해가지고 올라가서 교체해주고 내려왔는데, 항암 치료를 28번 받았다는 얘기는 참 우리가 아우슈비츠의 그 사진을 보면 사람들이 이렇게 뼈만 남아있죠. 그런 모습과 똑같다고 보시면 되겠어요. 그래서 아저씨 참 용감하게 그래도 치료를 그렇게 많이 받으셨네요 하니까 살라고 그랬죠. 살라고. 근데 이제 제가 의사의 경험으로 볼 때 그분은 회복될 가능성이 없는 거죠. 그렇지만 그분은 지금도 살려고 하고 있어요. 그러나 먹는 것은 입으로 못 먹으니까 코로 넣어야 되고, 소변은 방광으로 뽑아야 되고, 몸은 이제 여우여가지고 뼈만 남았는데도 자기는 살려고 하는 그 의욕에 불타있는 것이 많은, 우리가 의욕과 현실은 다르다는 생각을 하게 되는 저녁 시간이었던 것 같습니다. 이제 과연 그 삶이라는 게 그 존엄사 문제를 생각을 해보게 되는데, 밖에서 꽃이 피었다가 지면서 이렇게 사라지는 것처럼 그 인생의 그 마지막 과정을 어떻게 하는 것이 과연 글쎄요, 꼭 인생이 아름다워야 할 필요는 없지만 좋은 것인가 바람직한 것인가에 대한 그 사람들마다의 그 어떤 그 준비가 미리 있어야 될 것 같다는 생각이 많이 들었습니다.